เชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธาวงศา ข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องต่าง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันอังคารตี้ 19 เดือนมกราคม พุทธศักราช 2564 ซึ่งตรงกับเดือน 5 เหนือ เดือน 3 ใต้ ขึ้น 6 ค่ำ ญาติโยม เดือน 5 เหนือออก 6 ค่ำ วันนี้ก็เป๋นวันดีเหมาะแก่ก๋านทำบุญสุนตานมังคละมงคลต่างๆ เดือนนี้จะมีวันเสียอยู่ 2 วัน คือเสียติ๊ดกับจั๋นเน่อ เดือน 5 เนี่ย ญาติโยม เสียติ๊ดกับจั๋น ก็ญาติโยมท่านสาธุชนตังหลาย ช่วงนี้ก็เป๋นช่วงเข้าเดือน 5 ยังหนาวอยู่ เดือน 4 หนาวหน้า เดือน 5 หนาวตี๋นหนาวมือ อันนี้เป๋นสิ่งตี้เฮาและท่านตังหลาย จะพึงรักษาเนื้อรักษาตั๋ว หวัดดีครับ ฮะ โอเคครับ ครับ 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 สวัสดีครับ สวัสดีครับ ครับ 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 ก็วันนี้จะได้ไปสืบสะต๋า พระใบฎีกาไพบูลย์ตี้วัดต้าตอน เปิ้นก็นิมนต์ไว้เมินละ ทีแรกก็จะจัดอยู่ตี้วัดห้วยน้ำเย็น ก็คงจะอพยพมาใจ๊สถานตี้โอโถง ตี้บนวัดต้าตอนพระอารามหลวง นะ ท่านอยู่ใก้อยู่ฮิมก็ไปร่วมบุญร่วมกุศลเน่อ สืบจะต๋าตุ๊เจ้าพระสงฆ์ เดือน 4 หนาวหน้า เดือน 5 หนาวตี๋นหนาวมือ ความเหน็บความหนาวนี่ก็อากาศปอดีปอดีบ้านเฮา ปอดีบ้านเฮา บ่หนาวจ๋นเกินไป บ่ฮ้อนจ๋นเกินไป แต่ว่าอากาศหนาวนี่เป๋นอากาศตี้ดีญาติโยม แต่ว่าเฮาก็ต้องลุกขึ้นมาทำหน้าตี้ของใผของมัน ตุ๊เจ้าพระสงฆ์ตื่นขึ้นมาก็ทำวัตรสวดมนต์เจ๊า แล้วก็ออกรับบิณฑบาตโปรดผายายบุญหื้อแก่ศรัทธาญาติโยม ญาติโยมบางท่าน ปี้น้องป้อก๊านายขายก็ต้องเตรียมของไปตลาด ไปตลาดไปลี จับจ่ายใช้สอยขายของ เอาของตลาดมาขายกาดย่อย หรือเอาของพืชพัณฑ์ธัญญาหารตี้มีอยู่ก็ไปขายต๋ามท้องตลาด แต่ว่าตลาดบ่าเดี่ยวนี้ญาติโยมท่านสาธุชน ก็บ่สามารถตี้จะแออัดยัดเยียดกั๋นได้เน่อ ก็ต้องป้องกั๋นภัยโควิด 19 เช่นเดียวกั๋น ไปตี้ไหนต้องระมัดระวัง ตะกี้เปิ้นก็สัมภาษณ์ผู้ว่าราชการจังหวัดสมุทรสาคร ตี้กำเนิดเกิดโควิด ในช่วงหลังตี้นักตี้สุดในประเทศไทยนะญาติโยม เปิ้นก็ว่าบ่าเดี่ยวนี้ ปี้น้องประชาชน ลูกเล็กเด็กแดง ผู้เฒ่าผู้แก่ ป้อแม่ศรัทธา ตุ๊เจ้าพระสงฆ์ ไปตี้ไหนก็ใส่แมสก์หมดอะ ญาติโยมนะ ใส่แมสก์ ใส่ตาข่าย ปิดปากปิดจมูก ป้องกั๋นอย่างเต็มตี้ เพราะว่าเฮาบ่ฮู้ว่าใผเป๋นใผนะ บ่าเดี่ยวนี้ญาติโยมนะ บ่ฮู้ว่าใผเป๋นใผเตื้อ บางทีมันติดมาเนี่ย แมงเนี่ยมันฝังอยู่ในตั๋ว ตรวจปะบ่ปบนะ บ่แสดงอาก๋านออก เนี่ยญาติโยมลำบาก แต่ว่าบ้านเฮายังบ่ได้ฉีดวัคซีนเตื้อเน่อ บ่ได้ฉีดวัคซีน ดูเหมือนทางรัฐบาลจะสั่งเข้ามาเนี่ย จะได้กั๋นปั้วเดือนกุมภา ว่ากุมภา แต่เมืองนอกเปิ้นฉีดกั๋นละ ฉีดวัคซีนเป๋นเข็มตี้สอง เข็มตี้สามละ แต่มีบางประเทศว่าร่างก๋ายบ่ต้องก๋านวัคซีนนี่หว่า คนเฒ่าคนแก่ฉีดเข้าไป มันแอนตี้วัคซีนน่ะนะ บ่ยอมฮับ ก็เสียชีวิตไปก็มี เพราะฉะนั้นเฮาก็ต้องสืบสาวราวเรื่อง มองหน้ามองหลัง พอมีระวัง มีสติพิจารณาดูเหตุเพศภัยต่อไป ญาติโยมเฝ้าระวังนะ จะไปตั้งอยู่ในความประมาท โอกาสตี้เฮาจะได้ดูแลตั๋วเองตั๋วเก่าครอบครัว ก็คืออย่าไปตั้งอยู่ในความประมาทนะ คือมีสติ มีปัญญารู้ตั๋วทั่วพร้อมนะ ญาติโยมเน่อ มีสติ มีปัญญารู้ตั๋วทั่วพร้อม ว่าทุกคนเกิดมาต้องป้องกั๋นตั๋วเอง ป้องกั๋นตั๋วเก่า รักษาตั๋วเอง รักษาตั๋วเก่า อัตตาหิ อัตตโน นาโถ ตนแลเป๋นตี้พึ่งของตน โกหิ นาโถ ปโรชิยา ใครเล่าจะมาเป๋นตี้พึ่งแก่เราได้ เราต้องเปิ้งตั๋วเองก่อน ญาติโยม กำว่าเปิ้งตั๋วเอง บ่เปิ้งใผนี่บ่ใจ้ คือเปิ้งก๋านความเป๋นอยู่ ก๋านดำเนินชีวิต กึ๊ดในตางตี้ดี มีสติ มีปัญญา แต่เฮาจะเปิ้งตี้อื่นก็เปิ้งด้วยก๋านความเป๋นอยู่ ทำมาค้าขาย มีสังคม มีชุมชน เอื้อเฟื้อเผื่อแผ่อาทรซึ่งกั๋นและกั๋น อย่างครอบครัวเนี่ย ญาติโยม ครอบครัวเนี่ยเป๋นสังคมเริ่มต้น ครอบครัวต้องมีความรัก มีความสมานสามัคคี จะเป๋นครอบครัวบ้านแตกสลายขาด แสดงว่าเฮาบ่เปิ้งกั๋นนะ บ่เปิ้งกั๋น ผัวบ่เปิ้งเมีย เมียบ่เปิ้งผัว อู้กั๋นบ่ลงรอย บ่ถูกต้องกั๋น เนี่ย ญาติโยม ลำบากนะ ลำบาก อันนี้เฮาจะต้องเข้าใจ๋อยู่ร่วมกั๋น สร้างสรรค์อย่างใดจะหื้อมีความสุขในครอบครัวของเฮาอะ ญาติโยม เปิ้นตึงว่าถ้อยทีถ้อยอาศัย ผัวเป๋นไฟ เมียเป๋นน้ำ เมียเป๋นไฟ ผัวเป๋นน้ำ ดับซึ่งกั๋นและกั๋นนะ ญาติโยม จะไปอี่ล้อต่อเถียง เอาขี้ข้างเข้าถูกั๋น มีทิฐิบ่เหมือนกั๋นเนี่ย อยู่ตวยกั๋นตึงบ่ได้ ญาติโยมนะ เพราะฉะนั้นเฮาจะต้องเคารพหน้าตี้ แล้วก็อยู่ตวยกั๋นอย่างสร้างสรรค์และมีความสุข หื้ออภัย โลกเฮาจะเย็นสงบลงได้อยู่ตี้ก๋านอภัย อภัยนี่เปิ้นจึงบอกว่า เป๋นความสงบสุขของสังคม ของโลก ของสรรพสัตว์ตังหลาย เพราะฉะนั้นวัดวาอารามต่างๆ ตี้เปิ้นดูแลสรรพสัตว์ ถ้ามีแม่น้ำไหลผ่าน เปิ้นก็จะทำคุ้งน้ำดูแลป๋า เรียกว่าเขตอภัยทาน รักษาปลาสัตว์น้ำ ให้อาหารแก่มัน ถ้ามีป่ามีตี้อยู่ตี้อาศัยของนกหนูสัตว์มีปีก เปิ้นก็เขียนติดว่าห้ามยิงนกตกปลา นี้เป๋นเขตอภัยทาน สัตว์ตังหลายมันก็ไปอยู่ ญาติโยมนะ มันก็ไปอยู่ไปพักพาอาศัย ยกตั๋วอย่างเช่นว่า อย่างตี้สำนักวิปัสสนาน้ำบ่อสวานี่ มีต้นไม้ มีต้นไม้ใหญ่ ต้นไม้แดง ต้นไม้ลัง ต้นไม้เหียว โป๊ดโต๊ะ ขนาดตี้ว่าสองสามคนอ้อมบ่จอด แต่ก่อนนี่เปิ้นปอยอี่กุดอี่หุยนี่นะ พอเจ๊ามาจะกู๊ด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 เนี่ย ดังไปทั่ว หลังจากนั้นอี่กุดอี่หุยเนี่ย มันไปเกาะสายไฟฟ้าแรงสูง ก็ทำหื้อเสียชีวิตไป ก็หลังจากนั้นก็บ่ได้เอามาเลี้ยงมาดู แต่ว่ามีสัตว์หลายอย่างเข้ามาอาศัย หลวงพ่อก็เคยไปซื้อนกเขานะ นกเขาตี้วัดเจียงมั่น วัดเจียงมั่นเจียงใหม่ ไปไหว้พระแก้วขาวตี้วัดเจียงมั่น ลงจากวิหารมาก็เขาเอานกผีดนกเขามาขาย นกเขาก็สู่ในหับอะ ตี้เปิ้นสานน่ะ สานซะนะ มันเต้นจะยอกจะยอก โอ้ หมดอิสรภาพ ญาติโยม ข้าวก็ได้กิ๋นอยู่นะ แต่ว่ามันเต้นกะยอกกะยอก ก็เลยซื้อมาสองกู้ สองกู้ก็สี่ตั๋ว สองกู้สี่ตั๋ว นี่ก็เอามาปล่อย มาปล่อย บ่ก้องเฮาแงะอันฮางมันออก แงะอันตี้ฉลอมตี้เปิ้นเอาใส่ตั๋ว มันบินเพื่อไปตึงสองตั๋ว มันบอกว่าขอบใจ๋ขอบคุณเน่อ ตี้โปรดชีวิต หื้อชีวิตกับมัน ก็ไปขึ้นอยู่ป๋ายไม้ หลังจากนั้นมามันก็แทนคุณ ญาติโยม แทนคุณก็บ่ไปไหนอะ ฮ้องตังเจ๊าตังค่ำ บอกเปื้อน บอกฝูง บอกปี้ บอกน้อง ตระกูลนกเขาก็มากั๋น มากิ๋นข้าวสุกข้าวสารอาหารแห้งตี้อ่อยหื้อมันน่ะ เมื่อเจ๊า เป๋นข้าวแห้งหยังก็ตากแห้ง เป๋นข้าวสารก็ข้าวสารอ่อย มันจะจวนกั๋นมาว่าตี้นี่ปลอดภัย ตี้นี่เป๋นเขตอภัยตาน มันมาอยู่ต๋ามต้นไม้ พอเวลาเตี้ยง หรือเมื่อเจ๊าน่ะ ตะวันแดงมันจะขันคู้กั๋นละ เพราะว่าต๋อนบ่ายก็จะขันท่องกั๋น แล้วก็ลงมากิ๋นข้าว คู้ไปคู้มา เตี้ยก็กู๊นนะ เฮาเตียวไปนี่ยังบ่ใค่บิน มันก็บอกว่า เออ มนุษย์นั้นเป๋นเปื้อนกับมัน มันก็ยังหวาดระแวงอยู่ มนุษย์นี่ใจ๋ร้าย ญาติโยมนะ คนนี่ใจ๋ร้าย เอาหยังยิงนกตกป๋า เตี้ยก็ยิงไปบ่มีเหตุผล แต่ก่อนนี่นกอี่ปู๋ นกตั๋วน้อยๆ นกผีด นกหยัง เอาก๋งยิงเปิ้น โอ้ บ่มีเหตุผล ถามว่ากิ๋นได้ก็บ่ใจ้กิ๋น ความคึกคะนอง ญาติโยมนะ เฮาขาดเมตต๋า เมตต๋าเป๋นเครื่องค้ำจุนโลก เมตต๋าธรรมเนี่ย เมตต๋าธรรมเป๋นเครื่องค้ำจุนโลก เพราะฉะนั้นญาติโยม เราทุกคนนะมีเมตต๋าธรรมแก่สรรพสัตว์ตังหลาย เออ บางท่านบางคนก็เลี้ยงนกกวิด นกปิ๊ดจะเหลียว นกหัวจุก เออ เอาบ่าก้วยเต๊ด บ่าก้วยเต๊ดกา ก้วยสุกกา ไว้ต๋ามก๋ำแปง ไว้ต๋ามฮั้วต๋ามฮาว มันก็ปาหมู่ปาหยังมากิ๋นนะ อันนี้คือเรื่องนก แต่สัตว์แหม ญาติโยม สัตว์ วันนั้น โอ้ น่าสมเพชเวทนา ใผเอาหมามาป่อยวัดบุ ใส่กระสอบมาว่ะ ใส่กระสอบมาป่อยหน้าอันเนี้ย หน้าวิปัสสนาเนี่ย หน้าสำนักปฏิบัติธรรมเนี่ย ซอยแล้วก็ฟั่งล่นนะ ได้ห้าตั๋ว หมาแม่หมด ญาติโยม หมาปู๊มีสักตั๋ว หมาแม่ มันไปกึ๊ดอย่างใดหา ไปกึ๊ดอย่างใด หื้อตุ๊เจ้าได้เลี้ยงเป๋นภาระตี้จะต้องเลี้ยงดูหมา ตุ๊เจ้าก็มีเมตต๋านะ เมตต๋า แต่ว่ามันนักเกิน ยิ่งเป๋นหมาแม่ ถ้าใหญ่มามันไปสืบพันธุ์แหม แพร่ขยายไปปด เลี้ยงบ่กุ้มบ่ตันก็เป๋นขี้โขกขี้ขาก เป๋นขี้เฮี้ยน หมาบางตั๋วก็ต๋าบอดนะ ญาติโยม อย่างไอ้เสือนะ จื้อว่าไอ้เสือ มีบนตี้วิปัสสนาเนี่ย โอ้ เตียวไปจ๋นนั่นจ๋นนี่ มันเป๋นหมาเก่าหมาเกื้อ ต๋าบอดละ เนี่ย หมาเนี่ย ญาติโยม บ่ควรตี้จะเอาป่อยวัด เป๋นภาระหื้อตุ๊เจ้าพระสงฆ์ ไปบิณฑบาตก็บ่ได้นักหนาปาป้าน ไปบ่ปอก็ต้องมาเผื่อหมู่แผ่หมาแหม ตี้บนวัดพระธาตุศรีมหาโพธิ์นั่นก็มี 10 กว่าตั๋วเน่อ ปอดีผู้ใจ๋บุญ ผู้ใจ๋บุญจากบ้านต้นเผิ้งอะ เออ เปิ้นก็ซื้อข้าว ซื้ออาหารไปหื้อ ซื้ออาหารไปหื้อเป๋นกระสอบกระสอบ อ้ายจายหลวงพ่ออ้วนก็ว่า โอ้ อนุโมทนาสาธุ ตี้ดูแลจ้วยกั๋น หมาอยู่บนวัดพระธาตุศรีมหาโพธิ์ มันก็ทำหน้าตี้ญาติโยม ดูแลเห่ากั๋นโชคป้องกั๋นผู้ร้าย ผู้ตี้บ่ประสงค์ดีอะ เตียวจะขึ้นไป ไปงัด ไปแงะ ไปจก ไปอะหยังพ่อง แล้วก็เห่ากั๋นโชคพวกสัตว์ตี้เลื้อยคลานเป๋นงูเป๋นอย่างนี้ ตังบนก็นักเน่อ งูเนี่ยมันบ่หื้อมาใก้ตี้อยู่ตี้อาศัยของกุฏิพระเจ้าพระสงฆ์ งูจงอาง งูเห่านี่นัก ลอกคาบไปทั่ว แต่หมามันก็ป้องกั๋น เวลาเฮาหลับเมื่อค่ำเมื่อคืนเนี่ย มันก็อยู่ต๋ามใต้ถุนพ่อง อยู่ต๋ามปื๊นกุฏิ มันนอนอุ่น แต่หูมันฟังอยู่ตลอดเวลา ถ้าแคบน้อยดังน้อย มันก็ตื่นขึ้นมา ถ้าเห่าตั๋วมันก็ลุ่มใส่กั๋น ลุ่มใส่กั๋นเนี่ยญาติโยม นี่หมาก็อินดูสงสารสรรพสัตว์ อยู่กับคนมาตั้งแต่นมนาน แต่ก่อนนี่จาวนาเปิ้นจะอยู่กั๋นสามชีวิต หมา ควาย แล้วก็จาวนานี่อยู่ตวยกั๋น หมาก็เฝ้าควาย จาวนาก็นอนบนห้างนะ อยู่ตวยกั๋นสามชีวิต จาวนา หมา ควายเนี่ยเปิ้นอยู่ตวยกั๋นเน่อ มีความสมานสามัคคี อยู่ร่วมกั๋นสร้างสรรค์ แป๋งบ้านแป๋งเมือง ทำไร่ไถนา อยู่ร่วมกั๋นมา แต่หมาบ่าเดี่ยวนี้หมาผู้ดีนะญาติโยม หมาผู้ดีเลี้ยงบนบ้านบนจอง ตั๋วเต้าอะหยังอะหยังโฮะ ใส่จื้อ ไอ้ดิกกี้ อีมังกี้ อีหยังเนี่ย หลายอย่างนะ แต่จะไปเห่าสู้หมาเมืองบ่ได้เน่อ หมาเมืองนี่มันยอมต๋ายนะ ถ้ามันฮักเฮานี่ญาติโยม นี่คือมีเมตตาธรรมต่อมัน คือบ่ได้กิ๋นอาหารพ่อง ได้กิ๋นกระดูกกระด้าวพ่อง เออ เลี้ยงมันไปเต๊อะ เมตตาธรรมต่อสรรพสัตว์ทั้งหลาย ตี้สำนักวิปัสสนายังมีอี่เก๊นเน่อ อี่เก๊นหน่อยข้างหลาย โอ้ มันมากิ๋นหน่วยไม้ กิ๋นหน่วยบ่าแหน หน่วยไม้ หน่วยบ่าแหนหยังต่างๆ วันดีคืนดีเฮาก็เอากล้วย เอาบักกล้วยเต๊ดหื้อมันนะ จะมาพกยิงหยังบ่ได้เน่อ ในเนี่ยมันเป๋นเขตปลอดอภัยทานนะญาติโยมนะ อยู่ร่วมกั๋นสรรพสัตว์ งูนิ้วเกี้ยวกอดก็มี แต่อยู่คนละส่วนคนละหยัง อย่างงูนี่ญาติโยมเป๋นสัตว์ตี้อาภัพนะ งูนี่เป๋นสัตว์ตี้อาภัพ ใผปะงู เจองูนี่บุบหมดอะ บ่ว่างูสิง งูดิน งูเห่า งูหยัง บุบเปิ้นเยียะหยังเนาะ งูเนี่ยเป๋นสัตว์อาภัพ มันบ่สามารถตี้จะเลื้อยออกมาต๋ามก๋างข่วง ตางตี้โล่งตี้แจ้งได้ มันกั๋วคนนะ งูนี่นะ เจ้นใดเฮาไปเหยียบไปย่ำ เจ้นใดมันบ่มีไข่ บ่มีลูก มันป้องกั๋นเนี่ย มันก็บ่เยียะหยังหื้อเฮา แต่เป๋นสัตว์ตี้มีพิษนะ ญาติโยม เพราะฉะนั้นอยู่ร่วมกั๋นสร้างสรรค์เมตต๋าหื้อมีความสุขแก่สรรพสัตว์ตังหลาย หื้ออภัยทาน นี่ก็อู้เก๊าเหง้าเริ่มเรื่องผัวเรื่องเมียนั่นน่ะนะ เรื่องครอบครัวเริ่มต้นน่ะ เออ อยู่ตวยกั๋นแตกแห่งกั๋นไป ละกั๋นทิ้งขว้าง ลูกเป๋นบ่าฮ่อยน้อยจ๊า เออ หง่ำเหงือก ญาติโยม บ่รอดเถิงไหนอะ เออ อยู่ตวยกั๋น บ่รอดเถิงไหน ไปหาความสุข หลีกเล่นไปหาความสุขจ๋ำเพาะตั๋ว เออ ป่อยหื้อลูกเต้าละเหเววน อยู่เผชิญชะตากรรมชีวิต อย่างนี้ก็ต้องคิดกั๋นละญาติโยมนะ เพราะฉะนั้นในโอกาสว่าโรคภัยไข้เจ็บโควิด-19 ระลอก 2 มันยังบ่จางบ่หายไปเตื้อ ญาติโยมจะต้องระมัดระวัง หื้อมีสติ ระลึกตั๋วทั่วพร้อม ว่าเฮาจะไปไหนอย่างใด หรือจะไปสังคมใดก็ต้องระมัดระวังป้องกั๋นตั๋ว เมื่อมีสติแล้วก็ใจ๊ปัญญาก๋านดำเนินชีวิต เฮากิ๋นเฮาดำเนินชีวิตอย่างใดหื้อมันถูกต้อง ในก๋านความเป๋นอยู่ร่วมกั๋น เมื่อมีสติมีปัญญา ความสุขมันก็จะเกิดขึ้นมา ป้องกั๋นของใผของมัน นี้เป๋นก๋านสร้างสรรค์ป้องกั๋นเหตุเพศภัย มีสติ มีสมาธิ มีความตั้งมั่นของจิตของใจ๋ เราก็จะประสบความสุขความเจริญ และก็ถ้อยทีถ้อยอาศัยเน่อญาติโยมเน่อ จะไปเกียด